మనం ఎక్కడికి పోనవసరం లేదు. దేవుడు అంటున్నాడు, నిన్ను స్వస్థపరిచి యెహోవాను నేనే అంటున్నాడు. ఎవరంటే స్వస్థపరిచేది? దేవుడా మనుషులా? ఎవరమ్మా స్వస్థపరిచేది? దేవుడా మనుషులా? కాబట్టి జాగ్రత్తగా ఉండాలి. నువ్వు ప్రభుని నమ్ముకున్న తర్వాత నీ భర్త కోసం నువ్వు ప్రార్థన చేయాలా, నీ కుటుంబం కోసం ప్రార్థన చేసుకోవాలా, నీకేదో అవసరమో అది ప్రార్థన చేసుకోవాలా. నీకు రోగం ఉందనుకో, రోగం కోసం కూడా ప్రార్థన చేసుకోవాలా. నీకు సంతానం లేదనుకో, సంతానం విషయంలో కూడా ఎప్పుడు ప్రార్థన చేసావా? ఉపవాసం ఉన్నావా అని అడుగుతూ ఉన్నాను నేను. అన్నకి సంతానం లేనప్పుడు అన్న మందిరంలోనికి వెళ్ళి ఎందుకు ప్రార్థన చేసింది? అయ్యా నన్ను గొడ్రాలంటున్నారు, నాకు సంతానం కావాలి అని ప్రభు అడిగితే ప్రభు ఇవ్వలేదా? ఇచ్చాడు. గుడ్డివాడికి చూపు ఇవ్వలేదా? ఇచ్చాడు. ఇక్కడ ఇంకో మాట ఏమని రాయబడిందంటే మార్కు సువార్తలో, అపవిత్రాత్మ పట్టిన వాని మీద కనికరపడి స్వస్థపరిచి యేసు. సైతాలు ఎలగొట్టలేదా దేవుడు? దెయ్యాలు ఎలగొట్టలేదా? దెయ్యాలు ఎలగొట్టాడు.